హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. నేను మీ సలీం. మీరు చూస్తున్నది డెస్టినేషన్ తెలుగు టెక్ ఛానల్. ఈ వీడియోలో మనం శాంసంగ్ గెలాక్సీ A04s ఈ మొబైల్ అన్బాక్సింగ్ చేద్దాం. అలాగే దీని స్పెసిఫికేషన్స్ గురించి, పర్ఫార్మెన్స్ గురించి, అలాగే డే అండ్ నైట్ టైంలో వీడియో అండ్ కెమెరా పర్ఫార్మెన్స్ ఎలా ఉన్నది మీకు మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను. ఇది ప్రెజెంట్ ఫ్లిప్కార్ట్లో 12,499కి మనకు అవైలబుల్లో ఉంది. మీ దగ్గర SBI క్రెడిట్ కార్డ్ అలాగే వేరే క్రెడిట్ కార్డు ఉంటే ప్రెజెంట్ 1,000 రూపీస్ మీకు డిస్కౌంట్ వస్తుంది. అంటే మనకు 11,499కు మనం ఈ మొబైల్ మనకు అవైలబుల్లో ఉంది. ఈ ప్రైస్ రేంజ్లో ఈ మొబైల్ కొనొచ్చా లేదా అనేది మీకు మొత్తం ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ టైం మీరు నా ఛానల్ విజిట్ చేసి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ మీ ముందుకు తీసుకొస్తాను. ఓకే, లెట్స్ గో. మీరు బాక్స్ చూస్తున్నట్టయితే ప్రెజెంట్ వచ్చే బాక్స్తో కంపేర్ చేసుకుంటే ఇది కొంచెం హెవీగా, లావుగా ఉంది ఈ బాక్స్. ఇంకెందుకు లేటు, అటు ఇటు ఫటాఫట్ కట్ చేసి బాక్స్ అన్బాక్సింగ్ చేద్దాం. ఇందులో మనం ఓపెన్ చేస్తే మనకు మాన్యువల్స్ ఇచ్చారు, కొన్ని శాంసంగ్ మాన్యువల్స్ ఉన్నాయి. ఇంకా లోపల చూసుకుంటే మనకు మొబైల్, అలాగే సి టైప్ డేటా కేబుల్ ఇచ్చున్నారు. ఇంకా 15 వాట్స్ ఛార్జింగ్ అడాప్టర్ ఇచ్చారు. 15 వాట్స్ అన్నమాట ఇది. అలాగే ఇంకా మనకు సిమ్ ఎజెక్టర్ ఉంది ఇందులో. ఇంకా కలర్ వేరియంట్స్ వచ్చేసరికి వైట్, కాపర్, బ్లాక్, గ్రీన్ ఈ 4 వేరియంట్స్ ఉన్నాయి ఇందులో. మన దగ్గర ఉన్నది కాపర్ కలర్ వేరియంట్. ఇక మనం మొబైల్ డైమెన్షన్ విషయానికి వస్తే లెంత్ 164.7, విడ్త్ 76.7, అలాగే థిక్నెస్ 9.1 mm ఉన్నాయి. ఇంకా డిస్ప్లే PLC LCD ఫ్రంట్ గ్లాస్ అన్నమాట. రిఫ్రెష్ రేట్ వచ్చేసి 90 Hz ఉంది. మాక్సిమం డిస్ప్లే వచ్చేసి 400 nits ఉంది. ఇది బయటికి వెళ్ళినప్పుడు కొంచెం ఇబ్బందిగానే ఉంటుంది. ఇంకా 6.5 inches డిస్ప్లే, బాడీ రేషియో వచ్చేసి 80.7 ఉంది. 720x1600 పిక్సెల్ దీని రెసొల్యూషన్. కొంచెం ఈ ప్రైస్ రేంజ్లో రెసొల్యూషన్ అనేది కొంచెం పెరుగుంటే మంచిగా ఉండేది. ఇంకా ఆండ్రాయిడ్ 12 వెర్షన్తో వస్తుంది. మనం అప్గ్రేడ్ ఆండ్రాయిడ్ 13 వరకు మనం అప్గ్రేడ్ చేసుకోవచ్చు. చిప్ సెట్ వచ్చేసి జైనస్ 850, ఆక్టా కోర్ CPU ఉంది ఇందులో. అలాగే GPU వచ్చేసి మాలి G52. ఓకే, ఇది పర్లేదు. ఇంకా మెమరీ కార్డ్ స్లాట్ అవైలబుల్ ఉంది. ఇది 4 వేరియంట్స్లో ఉంది. మ్యాక్సిమం 4GB 128GB వరకు మనం తీసుకోవచ్చు. మెయిన్గా కెమెరా విషయానికి వస్తే ఇది ట్రిపుల్ కెమెరా సెటప్తో వస్తుంది. వైడ్ 50 మెగాపిక్సెల్, మ్యాక్రో 2 మెగాపిక్సెల్, అలాగే డెప్త్ 2 మెగాపిక్సెల్ ఉంది. ఇప్పుడు చూస్తున్న వీడియో మనం 180 పిక్సెల్ 30 FPS తీసిన వీడియో రికార్డ్ అన్నమాట. ఇది మనం డే టైంలో తీసాము. ప్రెజెంట్ మనం చూస్తుంది నైట్ టైంలో రికార్డ్ చేసిన వీడియో. అలాగే ఇంకా బ్యాటరీ విషయానికి వస్తే ఇది 5000 mAh LiPo బ్యాటరీ ఉంది. అలాగే ఛార్జింగ్ 15 వాట్ సపోర్ట్ చేస్తుంది. ఓవరాల్గా కెమెరా పర్ఫార్మెన్స్ బాగుందనే చెప్పుకోవాలి. హాయ్ ఫ్రెండ్స్, ఇది మనం ఫ్రంట్ కెమెరాతో ఫుల్ HD 30 FPSతో రికార్డ్ చేస్తున్న వీడియో. మీరు కామెంట్ సెక్షన్లో మెన్షన్ చేయండి ఎలా ఉంది వీడియో క్వాలిటీ అనేది. ఓకే, బాయ్. ఇప్పుడు మీరు చూస్తున్న ఫొటోస్ డే టైంలో కెమెరా 50 మెగాపిక్సెల్ 3:4 రేషియోతో తీసిన ఫొటోస్ అన్నమాట. డే టైంలో ఫొటోస్ బాగా వచ్చాయి. అలాగే ఇంకా నైట్ టైంలో కూడా ఫొటోస్ క్లారిటీ అనేది బాగుంది. మీకు పిక్సెల్ జూమ్ చేసిన 50 మెగాపిక్సెల్ కాబట్టి క్వాలిటీ అనేది పర్ఫార్మెన్స్ బాగుంది, కెమెరా పర్ఫార్మెన్స్. ఈ ఫోటో నైట్ టైంలో ఫ్రంట్ కెమెరాతో తీసిన సెల్ఫీ ఫోటో, బాగుంది క్వాలిటీ. ఈ వీడియో ద్వారా మీరు శాంసంగ్ గెలాక్సీ A04s మొబైల్ గురించి మొత్తం డీటెయిల్స్ తెలుసుకున్నారని ఆశిస్తున్నాను. ఇలాంటి మరిన్ని వీడియోస్ కోసం ప్లీజ్ మన ఛానల్ సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి.